హాయ్ అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఇంటి నిర్మాణం ప్రస్తుతం ఏ స్థాయిలో ఉందో, ఎలాంటి పనులు పూర్తి అయ్యాయో, ఇంకా ఏం మిగిలి ఉందో ఈ వీడియోలో క్లియర్గా మీకు చూపిస్తాను ఫ్రెండ్స్. అలానే ఈ వీడియోలో మీరు ఏమన్నా గమనించి ఏమైనా మిస్టేక్స్ ఉంటే కన్నా ఒక కామెంట్ చేయండి. అలానే కొత్తగా ఎవరైనా చూస్తున్నట్లయితే కన్నా ప్లీజ్ ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.